నీ ఫ్యాన్స్ వెయిటింగ్ ఇక్కడ. సో హలో దోస్తులు, వెల్కమ్ బ్యాక్ టు మై ఛానల్. మేమైతే మంచిగా ఉన్నాం, మీరైతే మంచిగా ఉన్నారు కదా. మీరైతే మంచిగా ఉండాలని కోరుకుంటున్నా దోస్తులు. ఈ రోజు అసలు ముచ్చట ఏంటంటే దోస్తులు, మేమైతే అందరం ఫ్రెండ్స్ అందరం కలిసి కోరి కూతున్నాం దోస్తులు. కోరి అంటావా? కోరి అంటే ఏంటో తెలియదా దోస్తులు? కోరి అంటే ముందు ముందు వీడియోలో మీరే చూస్తారు దోస్తులు. ఆడున్న వ్యూ చూసి మీరే పిచ్చోళ్ళు అయిపోతారు దోస్తులు. ఇదైతే పోయే దారి. ఈ దారిలో అయితే ఒక పెద్ద గుడి ఉంటుంది దోస్తులు. దీన్నే జగన్నాథ్ గుడి అంటారు. ఇది పెద్ద గుడి దోస్తులు, చాలా మస్తు ఉంటుంది. దీని లోపల ఎప్పుడైనా మీరు ఇక్కడ సైడ్ వచ్చి ఉంటే బొల్లారం సైడ్ ఈ గుడిని అయితే పక్కా విజిట్ చేయండి దోస్తులు. ఇంకా ముచ్చటకు వస్తే మేమైతే దోస్తులం అందరం కలిసిపోతున్నాము. మేమైతే 8 మంది పోతున్నాం దోస్తులు. ఈ రోజు అయితే 3 బండిల మీద పోతున్నాము. ఒకసారి అయితే మా వాళ్ళ నవ్వులు చూడండి దోస్తులు. అయితే దోస్తులు మేమైతే కోరికాడికి విజిట్ అయిపోయినాము. మా దోస్తులు అయితే వచ్చేస్తారు. వీళ్ళే మా దోస్తులు. అందరం కోరిక అయితే వచ్చేసినాం అనుకోండి. ఇట్లా వచ్చినా అనుకో ఖాళీ మనం తెలుసు కదా, మంచి వాళ్ళకి మంచి వాళ్ళం మనం. ఇవైతే మన బండ్లు 3 వెహికల్స్ వచ్చాయి. ఏం మాట్లాడతాడు నువ్వు? మా ఫ్రెండ్స్ అయితే స్నాక్స్ కూడా తెచ్చేసిరు దోస్తులు. భయం వద్దు, జాతి దేగు. మొహం పగిలిపోద్ది. ఇంకా ముచ్చటకు వస్తే దోస్తులు, కోరికాడికి అయితే మనం వచ్చేసినాము. మొత్తం కోరి అయితే కొండల మధ్యలో ఉంటుంది దోస్తులు. చూడండి, కోరి అయితే సూపర్గా అనిపిస్తుంది. మీకు చూపిస్తా ముందు. అప్పటి వరకు అయితే మీరు వీడియోని సబ్స్క్రైబ్ చేసుకోండి దోస్తులు. లైక్ కొట్టండి. ఆ పక్కనే ఉన్న బెల్ ఐకాన్ కూడా క్లిక్ చేసేసేయండి దోస్తులు. మీకైతే వ్యూ చూపిస్తున్నా, మీరైతే వ్యూ చూసేసుకోండి దోస్తులు. ఏముంది? ఇప్పుడైతే దోస్తులు మనమైతే పోతున్నాము. దగ్గరకు వచ్చేసినాం కదా. మొత్తము వ్యూ అయితే చూసిరు కదా, సూపర్ ఆశ్చర్యపోయింది కదా దోస్తులు. మీకైతే అంత మంచి వ్యూ చూపించినందుకు ఒక చిన్న లైక్ కూడా కొట్టేసేయండి దోస్తులు మీరు. అయితే దోస్తులు, ఈ ప్లేస్ని అయితే మేమైతే అంటే మా సైడ్ అయితే ఈ ప్లేస్ని బ్లూ కోరియన్ మీరు చూస్తారు దోస్తులు. ఎందుకంటే ఈ వాటర్ మొత్తం బ్లూ కలర్ ఉంటాయి కాబట్టి అందుకే దీన్ని బ్లూ కోరియన్ అయితే పిలుస్తారు దోస్తులు. మా వాళ్ళైతే చూడండి దోస్తులు, నీళ్ళకు కూడా దిగేసిర్రు. వాళ్ళైతే హ్యాపీగా వాళ్ళకు ఒకట దొరికితే థర్మకోలు, వాళ్ళైతే నీళ్ళ దిగి ఎంజాయ్ చేస్తారు. ఇవ్వండి దోస్తులు, అక్కడ లాస్ట్ వరకు పోయిర్రు. చూడండి ఒకసారి. అందరైతే ఎంజాయ్ చేస్తారు. మీరు కూడా ఎంజాయ్ చేయాలంటే వచ్చేసేయండి. ఇక్కడ సై ఉంటుంది, ఎంజాయ్ చూడండి గాయ్స్. మా ఫ్రెండ్ అని అయితే నేనైతే అడుగుతున్న దోస్తులు, మీరైతే చూడండి వాడు ఏం చెప్తాడు ఒకసారి. మా ఫ్రెండ్ గారు ఎట్లా ఎక్స్పీరియన్స్ ఎట్లుంది? మొట్టల్లాగా దేనికన్నా స్విమ్మింగ్ పూల్ వాడు బెటర్. ఎదుగురా ఈ ఒక పిచ్చి పువ్వి స్విమ్మింగ్ పూల్ లోనన్నా బెటర్. ఈత నేర్పిస్తారు. నీకు ఈత రాదని చెప్పి చెప్పురా బాబు. ఎక్స్పీరియన్స్ ఎట్లా చెప్పు. ఎక్స్పీరియన్స్ చాలా బాగుంది. ఈత వచ్చింది, ఇంకా చాలా బాగుండేది. ఈత సిగ్గుపడుతున్నారు. ఇంకా ముచ్చటకు వస్తే దోస్తులు చూడండి ఎంత మంది ఉన్నారో. చాలా మంది ఎంజాయ్ చేస్తున్నారు. చిన్న పిల్లలు కూడా ఉన్నారు దోస్తులు. వీళ్ళైతే లోతుల ప్లేస్లలో ఆడుకుంటారు. ఇంకా మా స్నానం అయితే అయిపోయిందని చెప్పేసి మేమైతే ఇంటికి వెళ్ళిపోతున్నాము. ఇప్పుడైతే వెళ్ళిపోతారు. ఇల్లు కూడా వెళ్ళిపోతారంట వాళ్ళు. ఎడికోదాం ఇంటికి పోయి పండుకోవాలి. ఇంటికి పోయి పెద్ద ఇంపార్టెంట్ పని ఉంది మనకైతే ఇంటికాడ. వీళ్ళు ముగ్గురు ఎక్కుతారు దీని మీద. డైరెక్ట్ వెళ్ళిపోతారా ఇప్పుడు? ఇంకా మేమైతే పోతుంటే దోస్తులు, మా ఫ్రెండ్స్ అయితే చూడండి ఎట్లా స్పీడ్గా వస్తున్నారు. జెట్ స్పీడ్లో కొట్టుకుంటా బండిని. అసలు వీళ్ళకి భయం భక్తి అనేది అయితే లేదు దోస్తులు. మీరైతే కమెంట్ సెక్షన్లో పెట్టేసేయండి, కమెంట్ కూడా పెట్టేసేయండి. మీకైతే ఇటువంటి మంచి వీడియోలు అయితే కావాలంటే మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి దోస్తులు. సబ్స్క్రైబ్ చేసుకుంటే ఇటువంటి మంచి వీడియోలతోటి మేము ముందట ఉంటాం దోస్తులు. అప్పటి వరకు అందరికీ బాయ్ దోస్తులు.